హాయ్ ఫ్రెండ్స్, నాగమ్మ దేవి పూజ జరుగుతుంది. డబ్బులు కొడుతున్నారు. పూజ అవుతుంటే డబ్బులు కొడుతున్నారు అక్కడ. ఇక్కడ ఒక బ్రిడ్జ్ ఉంటుంది. ఇక పోల్ అంతా హైట్, అప్పుడు డామ్ లీక్ అయిపోయింది కదా, వాటర్ అంతా అంత పైకి వచ్చేసింది. ఇక్కడే పక్కనే మా అపార్ట్మెంట్ ఉంది. అంటే మేము అప్పుడే గల్ఫ్ నుంచి వచ్చిన 1 వీక్లోనే మొత్తం అంతా వాటర్ ఫుల్ అయిపోయి, మా అపార్ట్మెంట్ మాది రోడ్డు ఫేసింగ్ అనమాట. మాది ఫ్లాట్. మా అంటే మా ఫ్లోర్లో ఉన్న వాళ్ళందరూ మా ఫ్లాట్కి వచ్చేసారు. అంతా మా బాల్కనీలో నుంచి చూస్తే వాటర్ అంతా ఫుల్, నైట్ అంతా ఫుల్, కరెంట్ లేదు. అబ్బబ్బబ్బా ఎంత. మేము ముందు రెంటెడ్ అపార్ట్మెంట్ ఇక్కడే ఉండేవాళ్ళం. ఆ తర్వాత ఈ యొక్క ఇలా 1 కిలోమీటర్ ఉంటుంది ఇలా అంతనా పొడుగ్గాన. ఈ లెఫ్ట్ సైడ్ ఇంకొక అపార్ట్మెంట్, సొంత అపార్ట్మెంట్కి వెళ్ళిపోయాము. మేము ఇప్పుడు సొంత అపార్ట్మెంట్లో ఉన్నాము. ఇప్పుడు వీడియో చేసిందంతా అది సొంత సప్లై పెట్టేది, వీడియో ఓపెన్ చేసేది. ఇప్పుడు ఇక్కడ ఈ పక్కన ఇలా కొంచెం ముందుకెళ్తే వినాయక గుడి, సాయిబాబా గుడి, 2 గుళ్ళు వస్తాయి. ఈ పక్కనే చర్చ్ కూడా ఈ పక్కనే ఉంటుంది. 1 కిలోమీటర్ ఉంటుంది రూట్ అంతా. ఇక ఇప్పుడు నాగమ్మ తల్లి గుడి ఇదే, అగ్గి కాళ్ళు నడుస్తారు కదా, అది అయింది. నాగమ్మ తల్లి గుడి ఇది. ఇక్కడ నాగమ్మ తల్లి గుడిది. ఇలా ముందుకెళ్తే ఈ ఇప్పుడు రెంటెడ్గా అపార్ట్మెంట్ ఉన్నాడు. మా బాబు స్కూల్కి, నా హస్బెండ్ ఆఫీస్కి మధ్యలో మా అపార్ట్మెంట్ ఉండేది. రాగానే అక్కడ తీసుకున్నాం, మాకు కొంచెం కన్వీనియంట్గా ఉంటుందని. ఇలా కొంచెం ముందుకు వెళ్తే ఇది సాయిబాబా గుడి, వినాయక గుడి పక్కన లెఫ్ట్ సైడ్. ఇక్కడ ఒక దేవి ఉంది కదా, ఈ గుడి ఇక్కడే సాయిబాబాను వినాయక గుడి 2.